나는 성공했다. 나는 타인에게 도움을 줄 수 있는 충분한 능력을 가지고 있다고 스스로에게 말하라. 그리고 마치 자신이 부자의 마인드를 가지고 있다 생각하고 똑같이 행동하라. 성공한 사람의 생각과 태도는 당신에게 불편할 수 있다. 통장에 큰돈이 들어왔을 때 성공한 사람은 10% 이상을 재투자하지만 평범한 사람은 소비할 생각만 하기 때문이다. 성공한 사람들의 생각과 태도를 모방하는 것부터 시작하라. 그 시스템을 당신이 이해하고 장착한다면 당신이 속한 커뮤니티에서 영향력 있는 사람이 될 수 있다.